자는 동안 숨이 멎는다면 수면무호흡증의 신호일 수 있습니다. 수면무호흡은 심장질환과 뇌졸중 위험을 높이는 위험질환입니다. 예방을 위해 지금부터 5가지 습관을 실천해보세요. 첫 번째, 체중 감량. 비만은 수면 중 기도를 압박합니다. 두 번째, 금주와 금연. 음주와 흡연은 기도 기능을 떨어뜨립니다. 세 번째, 옆으로 누워 자는 자세. 천장을 보고 자면 기도가 더 쉽게 막힙니다. 네 번째, 적절한 베개 높이 유지. 너무 높은 베개는 기도를 좁힐 수 있습니다. 다섯 번째, 코막힘 치료 및 점검. 비염이나 코막힘도 수면 무호흡을 악화시킵니다. 작은 실천이 잠든 사이 건강을 지켜줍니다. 하루 일 건강은 짧고 쉽게 건강을 전합니다. 좋아요와 구독은 건강한 내일을 위한 실천입니다.